హాయ్ హలో నమస్తే వెల్కమ్ టు కిచెన్ క్వీన్. మన ఫ్రిడ్జ్లో ఒకలాంటి స్మెల్ వస్తుంది కదండి, ఎందుకంటే మిల్క్, కర్డ్, వెజిటేబుల్, ఫ్రూట్స్ ఇవన్నీ పెట్టేసరికి ఇలాంటి స్మెల్ రాకుండా ఒక చిన్న టిప్ని యూజ్ చేస్తానంటే, ఒక నిమ్మకాయని తీసుకొని నిమ్మకాయని ఈ విధంగా సగానికి కట్ చేసి ఒక చెక్కని మనం ఫ్రిడ్జ్లో ఒక సైడ్ ఈ విధంగా పెట్టేస్తే ఈ నిమ్మ చెక్క పెట్టడం వల్ల ఫ్రిడ్జ్లో ఎలాంటి వాసన రాదండి. 3 డేస్కి ఒకసారి ఒక నిమ్మ చెక్కను మార్చేయచ్చు. మార్చేసిన ఈ నిమ్మ చెక్కని వేస్ట్ చేయకుండా మనం స్టవ్ని క్లీన్ చేసేసుకోవచ్చు. ఈ టిప్ మీకు నచ్చినట్లయితే లైక్, share and subscribe my channel. Thanks for watching.